నిన్న నేను హైదరాబాద్ వస్తున్నాను. నిన్న నేను మా ఫామ్ నుంచి బయలుదేరి వస్తుంటే ఒక 10 చోట్ల ప్రామిస్ చెప్తాను. 10 ప్లేసెస్లో పక్క పండు వేసుకోగానే కార్లో కూర్చుని రెండు స్టీరింగ్ ఎక్స్పెక్ట్ 2 చేతులు మీదకి పెట్టింది. బాస్ మళ్ళీ మనం జల్దీ రావాలి, మనమే వస్తున్నాం. నెక్స్ట్ మనమే దుంకుతున్నాడు. ఆ మోటార్ పైస వేస్తుంది. వాడు పక్క మన నా పక్క పని వచ్చి వాడు వచ్చి నెక్స్ట్ మనమే సార్ వచ్చేతను అక్కడ పోతుండ్రు. హైదరాబాద్ సిటీలో అనేక ప్లేసెస్లో కనీసం ఒక 10-12 ప్లేసెస్లో అట్లా చెప్తున్నారు జనం. అది దేనికి సంకేతం? మీ మీద ప్రజలు విశ్వాసం కోల్పోతున్నారు రోజు రోజు, మీ చర్యల వల్ల, మీ పిచ్చి పనుల వల్ల.